한국은 어떤 면에서 보면은 이 친중파, 친일파로 갈라져 있는 게 이걸 이렇게 지금처럼 하면 독이 되고 내부적으로는 서로 싸우더라도 대외적으로 좀 중국에 대한 외교 안보 전략면에 있어서는 양면 같은 그 대응 전략에 서로 협력하는 그런 모습을 보이면 무기가 될 수 있다. 중국에 대해서 무기가 될 수 있다. 한국은 아까 마지막에 나왔던 그 중국과의 관계 문제에서 다들 그 뉴스를 접하셔서 아시겠지만 최근에 이제 미국의 이제 그 블링컨 국무장관이 중국 방문하고 그다음에 앨런 재무장관도 중국을 가고 서로 또 이제 그 중국과 미국 양국 그 강요들 간의 그 교류랄까 만남이랄까 회동이 이렇게 좀 늘어나는 그런 모습을 보이죠. 그와 관련해서 이제 국내에서는 이거 이제 현 정권이 친미파하고 반중을 해서 했는데 이제 현 정권은 왕따 당하는 거 아니냐, 미국은 다시 중국하고 손잡으려고 하는데 왕따 당하는 거 아니냐, 뭐 이런 이른바 이제 현 정권에 반대하는 언론 쪽에서는 그렇게 공격을 하고 또 이렇게 중국하고의 어떤 그 관계가 워낙 이렇게 구조적이라서 일시적으로 이렇게 미국이 중국하고 이렇게 해도 어떤 그런 핫라인이라고 할까? 정말로 그 위급한 상황을 막기 위한 것에 불과하지 중국하고 다시 관계 회복을 위한 그런 건 아니다. 이렇게 이야기하는 사람. 그래서 이제 그 현 정권은 지금 명확하죠. 지금 그 이른바 한미일 삼국 공조, 이제 안보 외교 안보 면에서는 한미일 삼국 공조하고 나아가서 지금 이제 그걸 넘어서서 대만에 관련된 발언도 하고 이제 나토의 그 파트너로서 이렇게 참가하기도 하고 해서 유럽과의 관계를 강화하는 그런 모습이고 이러고 있죠. 물론 이제 거기에 대해서 중국은 미국하고 강력한 어떤 이제 대립각을 세우고 대만 문제와 관련해서 대립각을 세우고 대만 문제 관련해서는 한치 양보도 없다라는 식으로 대립각을 세우고 일본과도 이렇게 좀 갈등이라고 할까 긴장 관계가 높아지고 있는 한국에 대해서는 이제 저번에도 한번 이야기가 나왔었죠. 한국에 대해서는 이 속국이 까불고 있어 이런 무시하는 태도를 보이고 있다. 이런 식으로 이제 평화할까 그래서 그 중국 대사가 이렇게 좀 이른바 전랑 외교가 많아요. 그래서 한번 지금 이제 중국이 조금 이제 움츠러든 그런 면도 조금 이렇게 그런 느낌도 있죠. 그거에 대해서 좀. 근데 이제 중국 입장에서는 이제 한편으로 러시아하고 관계를 강화하고 제3세계하고 브라질이라든지 이런 쪽하고도 관계를 강화하고 하면서 이제 한미일 삼각 같은 대립각을 세우는 그런 모습들을 보이고 물론 이제 북한 문제도 있고 좀 이렇게 얽혀 있죠. 여러 가지 얽혀 있죠. 근데 이제 핵심은 이제 미중 패권 전쟁 시대잖아요. 미국하고 중국이 이제 패권 전쟁을 하고 있고 그 패권 전쟁 싸움 속에서 이제 일본이나 한국은 이제 미국 쪽 관계 동맹 관계이기도 하고 미국 쪽과 이제 연합을 해서 중국에 대항하는 그런 모습들을 거기에 대해서 이제 중국이 대항을 하는데 중국이 한국과 일본과 미국에 대해서 대하는 어떤 전략이라 할까 전술이라 할까 이런 것을 어떻게 생각하세요? 어떤 차이가 있나 여러분들이 생각하시죠? 미국이 이제 일본하고 한국을 이렇게 추스려 가지고 힘을 모아서 중국 압박을 하고 있잖아요. 첨단 장비, 첨단 제품 중국의 수출을 금지한다라고 하고 그걸 점점 확대를 하고 있고 한국은 중국과의 교역도 이제 막 줄어들고 있고 그로 인해서 이제 중국은 경제적인 지금 타격을 받고 있죠. 지금 실제로 수출이 급감해가지고 중국 국내에 이제 세계 제조 공장으로 수출 위주의 성장을 해온 나라가 갑자기 이제 그런 압박을 받아가지고 갑자기는 아니지만 트럼프 때부터 이제 점점 그런 압박이 강화돼가지고 수출이 줄어드니까 당장에 이제 중국의 내수 경기가 타격을 받죠. 실업도 많이 늘어나고 공장 실업자들이 많이 늘어나고 당연히 이게 그 공장들 실업자들이 수출이 안 돼가지고 늘어나면 소득이 안 되니까 소비도 줄어들 거 아니에요. 그런데다 거기에다가 이제 부동산 투기 거품까지 꺼져가지고 지금 이제 어쩔 줄을 몰라 하고 있고 그런 상황이기 때문에 중국 경제가 상당히 지금 이제 쉽지 않은 상황이 있죠. 그런 상황에서 이제 안팎으로 이제 뭔가 중국 정권이 이제 뭔가 이렇게 어려운 상황에 직면이 있는데. 중국 국내적인 상황은 차치하더라도 이제 외교 안보적인 측면에서의 이제 대립각을 봤을 때 한미일과 중국과의 어떤 대립각을 봤을 때 중국이 한국, 미국, 일본, 미국에 대해서 어떻게 대하고 있는가에 대한 차이점이라고 할까? 중국이 이렇게 어떻게 대하고 있다고 생각하세요?
한국, 미국, 일본 이렇게 세 나라가 이제 삼각 동맹에 대해서 까지는 아니지만 거의 비슷하게 해서 서로 이제 그 군사적으로나 안보면에서 중국과 따라가는 좀 구도를 형성을 하고 있는데 거기에 대해서 중국은 어떻게 대응하고 있다. 여러분들이 이제 중국의 시진핑 주석이다, 내지는 중국 공산당의 핵심 의사결정권자다라고 이제 생각하시고 가정을 하시고 전제하시고 내가 시진핑이라고 했을 때 미국, 일본, 한국에 대해서 어떤 식의 외교 안보 전략을 취하고 결국으로 지금 이걸 이야기하려고 하는 의도가 뭐냐면 한국 입장에서 대중국 외교 안보 전략을 어떻게 가져가야 될 것인가를 이제 여러분들하고 한번 이야기를 해보고 싶은 거예요, 제가. 근데 한국 입장에서 중국에 대한 외교 안보 전략을 어떻게 가져가야 될 것인가를 이야기하려면은 중국이 한국을 어떻게 외교 안보 면에서 바라보고 있는가를 먼저 좀 정확하게 이해할 필요가 있죠, 먼저. 그렇죠? 중국이 한국을 이렇게 외교 안보 면에서 어떻게 바라보고 있는가를 이제 생각하는데 물론 그쪽 여러 가지 뉴스라든지 중국 정부 당국이 발표하는 여러 가지 그거나 또는 행동들을 보고서도 이야기할 수 있고 아까 말씀드렸던 것처럼 여러분들이 시진핑 주석 내지는 중국 공산당의 최고 의사 결정권자라고 했을 때 한국에 대해서 어떻게 외교 안보 전략을 취하고 있나 또는 취할 것인가 이런 생각을 해야 한국 입장에서 중국에 대한 외교 안보 전략을 어떻게 할 것인가에 대한 맞대응 전략들을 생각해낼 수 있을 거 아니에요. 그렇죠? 그런 차원 그런 문제의식을 갖고 한번 이야기를 해보는 거예요. 그래서 이제 중국 입장에서 시진핑이나 공산당 입장에서 한국에 대해서 어떤 전략을 취하고 있나 말씀하신 부분 깔보고 있다, 무시하고 있다 이런 깔보고 있거나 무시한다라고 하면 왜 그럴까요? 어떤 역사적인 것도 현재 당장 이득이 없으니까 당장 이득이 없으니까 그래서 경제 교역 면에서는 중국 입장에서도 한국이 상당해요. 한국이 한 4위나 5위 정도 되나? 중국 입장에서는 한국에 대해서 어떻게 외교안보 면에서 전략을 취하고 있을까요? 저는 취할 거라고 생각해요. 예를 들어서 미국에 대해서는 어떻게 하고 있을까? 미국은 워낙 이제 중국이 생각을 해봤을 때 여러 가지 군사력이나 기술력이나 경제력 면에서 차이가 있다라고 생각하기 때문에 미국에 대해서는 되도록이면 충돌을 피하고 어떻게 쓰든지 서로 이렇게 그 협상을 해서 갈등을 최소화하는 방향으로 경제 교류를 확대하는 식으로 가는 전략이죠. 그런 입장이 있기 때문에 다만 딱 한 가지 이제 대만 문제에 대해서는 절대 어떤 것도 양보할 수 없다라는 그거 하나만 빼놓고는 나머지는 어떻게 해서든 간에 미국과의 관계를 개선하려고 발버둥 치고 있죠. 그렇죠. 일본에 대해서는 어떤 태도인가요? 일본에 대해서는. 근데 그 대만 문제 관련해서는 얼마 전에 그 대만 그 영공이 어디에서 약간의 그 중국 전투기하고 미국하고 이렇게 약간의 그 충돌 비슷한 것도 있었죠. 그 대만 해협을 이렇게 통과하면서 미국 추가하고 대만도 해군하고 근접해서 뭔가 문제가 된 적도 있었죠. 얼마 전에. 그러니까 그런 게 그 대만 문제와 관련해서는 중국이 미국에 대해서도 강경한 입장이지만 그 대만 문제를 제외한 경제적인 문제에서는 어떻게든 간에 미국하고의 관계를 개선하려고 하는 그건 이미 공개적으로 이야기를 하고 있죠. 일본에 대해서는 어떤 태도인가요? 일본이 중국에 대해서 어떻게 반도체 장비 수출 금지한다고 했죠. 사실 어떻게 삼성전자 반도체를 이렇게 중국에 수출 금지하는 것보다 장비 수출 금지하는 게 치명타예요. 장비를 수입을 할 수 있으면 만들 수라도 있잖아요. 근데 장비 수입을 못하면 만드는 것 자체가 안 되는 거잖아요. 그러니까 중국 입장에서 보면은 일본이 중국에 대해서 어마무시하게 강경한 태도가 나오고 있다라고. 강경한 태도로 보고 있지, 일본은 중국에 대해서. 거기에 대해서 중국은 어떻게 대응을 하고 여전히 경제적으로 계속 교류를 확대해야 된다라고 이렇게 주장을 하고 있죠. 일본에 대해서. 경제적으로 확대를 해야 된다. 한국은 어떠나요? 한국은? 있으면 좀 좋겠지만 없어도 별로 그렇게 큰 문제는 없다고 생각하는 거겠죠. 처음에는 이제 그렇게 무시를 확 했다가 조금 최근에는 지금 다시 좀 뭔가 경제 교류를 확대해야 된다라는 그런 이야기들을 이제 하기는 하고 있죠. 한국이 중국에 대한 어떤 태도는 뭔가요? 일본은 아주 강경한 입장을 보였어요. 한국은 어떤 중국에 대해서 무슨 일본처럼 무슨 반도체 수출을 금지한다든지 이랬나요? 지금 현 정권도 지금 삼성전자나 하이닉스가 중국 지금 반도체 공장이 있잖아요. 그거 계속 가동시키려고 지금 발부동 치고 있잖아요. 지금 IR법에서는 겨우 지금 1년 한시적으로 지금 연장됐을 뿐이지 그 다음엔 어떻게 될지 모르잖아요. 근데도 불구하고 그 중국은 한국에 대해서 이렇게 강경한 어떤 태도를 보인다 이거예요. 뭔가 강공 비슷한 느낌일까?
뭡니까 그 중국 대사 발언도 그렇고 그렇다 이거예요. 왜 차이가 있잖아요. 미국이나 일본이나 한국에 대해서 대하는 태도의 차이가 있잖아요. 차이는 어디서 오는? 한미일 외교안보 삼각 동맹 체제가 구축된다고 했을 때 중국 입장에서 봤을 때 이게 이제 대응을 해야 될 거 아니에요. 대응을 하는데 세계가 똘똘 뭉쳐서 대응을 하면 중국이 안 되겠죠. 안 되겠죠 일단은. 그러면은 어떻게 해야 됩니까? 중국 입장에서는 고리를 끊어야 되죠. 네, 그렇죠. 고리를 세 나라의 동맹 관계를 이렇게 그 결합 관계를 이렇게 끊어야 되는데 어디를 끊을까요? 제일로 약한 데를 끊어야죠. 그건 상식이죠. 그러니까 미국, 일본, 한국 중에서 중국이 봤을 때 제일로 연결고리가 약하다고 보는 데는 어디 있거든요? 당연히 한국이죠. 그러니까 한국에 대해서 그렇게 그런 태도를 보인다. 그러니까 이게 무슨 이제 역사적인 관계라든지 이런 것은 또 뭐 있을 수 있지만 그냥 상식적으로 생각해 봤을 때 이 어떤 그 동북아 지역에서의 어떤 그 외교안보 역학구도 속에서의 그 대치 국면에서 봤을 때 중국이 취하는 전략은 뭘까라고 하면은 이 세계 나라가 똘똘 뭉쳐서 하나로 대응을 하면은 감당을 못한다 이거예요. 그러면 결국에는 중국 입장에서 가장 효과적인 대응 전략은 이 어떻게든 이 고리를 끊어야 된다 이거예요. 고리를 끊는데 제일로 연결고리가 약한 데를 끊어야 된다. 거기를 집중적으로 공략을 할 거라는 거죠. 상식적으로 생각하면 당연히 그럴 거 아니에요. 이게 내가 이렇게 시진핑 주석이고 내가 중국 공산당의 의사결정권자라고 했을 때도 그렇게 생각할 거라고. 그러면 한국에 대해서 그렇게 이제 집중적으로 이렇게 공략을 하는데 일단 이제 이렇게 외교 안보적으로 압력을 가한다. 그래서 중국 대사가 무슨 그런 게 황당한 발언을 한다든지, 그래서 협박을 가한다든지, 경제적으로 무슨 이렇게 한국과의 관계를 오히려 중국이 선제적으로 이렇게 차단을 한다든지, 뭐 한한령을 한다든지, 한국 제품이나 한국 기업들에서 압박을 가해서 이렇게 한다든지 하는 식으로 집중적으로 한다 이거예요. 실제로 그렇게 하고 있잖아요. 근데 여러분들이 이제 만약에 한국의 대통령이에요. 중국이 이제 그런 그 전략으로 나와요. 약한 연결고리를 끊으려고 한다. 전략한데. 여러분들 대통령이나 정치인이에요. 여든 야든. 중국이 어떻게 대응을 해야 되나? 어떻게 대응을 해야 돼요? 미국과 일본과 한국에 대한 중국이 이제 그 대응 전략들이 바라보는 그 내부 시각을 비교를 해보면 미국은 공화당도 민주당도 중국을 어떻게 보나요? 아주 강력하게 강경한 자세를 보이고 있죠. 그러니까 미국은 범정치적이에요. 정치권이 중국에 대해서 강경한 태도를 보이고 있어요. 찍어 눌러야 된다는 식으로. 그러니까 누가 정권을 잡아도 대중국 강경 자세는 바뀌지 않을 거다. 일본은 어떤가요? 일본은 일본의 외교 특색이 있어요. 일본의 정치권의 특징이 있어요. 일본은 항상 두 개의 길을 열어둬요. 두 개의 길을 열어둬요. 자민당 중심으로 하는 정권이 중국에 대해서 아까 말씀드린 것처럼 일본 반도체 수출 금지, 중국에 대해서 딱 때리고 확 밀어요. 중국 입장에서는 이렇게 어떻게 할 수가 없으니까 꼭 이렇게 뭐 이렇게 반대 공세를 펼치기가 힘들 거 아니에요. 중국 입장에서는 어떻게 쓰든지 그걸 이렇게 맞받아치려고 하지 않아요. 않고 오히려 이제 다른 방법으로 이렇게 일본에 대해서 압력을 가하려고 한다. 경제적으로는 중국이 기술적으로 확 눌려있기 때문에 수직적인 관계이기 때문에 일본에 이렇게 맞받아치기가 어렵다 이거예요. 그러면 일본 입장에서는 우리가 이쪽으로 우위에 있기 때문에 확 밀어붙이면 돼라고 하냐면 그렇지 않아요. 항상 또 다른 길을 열어두고 있어요. 뭐냐면 또 다른 길이 뭐냐면 한쪽에서는 확 밀면서도 한쪽에서는 또 대화하는 협상하는 그 통로를 만들 이게 일본 그 외교 전략의 특징이 제가 볼 때는 그래요. 그게 지금 어떻게 표출됐냐면 오키나와 지사가 중국과 가지고 시진핑 주석까지 나왔죠. 진화가. 그러니까 일본 정부는 중국에 대해서 확 이게 쥐어대고 밀어붙이는 그런 외교안보 전략을 취하고 있는데 또 한편에서는 이렇게 간다 이거예요. 가서 이렇게 중국 고위층하고 만나서 접촉해서 이렇게 이야기를 한다 이거예요. 한국은 어떠십니까? 한국은 야당 의원들이 같이 친중파냐 친미파냐 이걸로 이렇게 갈라져 있죠. 한국은 일반 이제 민주당은 친중파, 국민의힘은 이제 친미파 이렇게 갈라져 있죠. 한국은. 네. 그러니까 미국하고 일본하고 비교해 봤을 때 한국처럼 이렇게 정치권이 친중파하고 친미파로 갈라져 있는 건 미국이 그렇다고 그럴 수 아니죠. 아까 말씀드린 일본이 그러나요? 아니죠. 한국만 그래요. 한국의 정치권만 친중파 친미파로 갈라져 가지고 나는 이놈 아니면 안 돼. 나는 저놈 아니면 안 돼. 이런 식으로 돼 있죠. 그럼 중국 입장에서는 이 한국의 정치권에서 이 상황을 어떻게 볼까요? 중국 입장에서는. 그래서 더더욱더 한국을 공략하려는 것도 있겠죠. 더더욱더.
친중파가 있거든요. 정치 세력이. 친중파가 정권을 잡을 수 있는 뭔가를 하면은 이 한미일 삼각 연결고리를 끊을 수 있다라고 생각을 하겠죠. 그렇죠. 미국과 일본과 한국이 이게 삼각으로 스팬대로 해서 중국에 대항한다고 해도 상황이 달라요. 경제적 상황이 다르고 정치적 상황이 달라요. 그러면은 한국이 친중파고 친미파로 갈라져 있다. 그러니까 이게 똘끼들로 충만한 정치권들로 이렇게 돼 있다 보니까 이렇게 양극단적인 이렇게 이념화된 형태로만 이렇게 되다 보니까 한국의 외교 안보 전략이 막혀 있는 거예요. 이렇게 되다 보니까 사실은 미국과 일본에 비해서 한국의 정치권에 이렇게 이른바 친중 세력과 친미 세력으로 이렇게 갈라져 있다라는 게 사실은 어떻게 보면은 한국이 중국에 대해서 외교 안보 전략면에서 굉장히 큰 지렛대로 쓸 수가 있어요. 무기로 쓸 수 있다 이거예요. 근데 이걸 오히려 중국이 한국을 이렇게 공략해서 이렇게 연결고리를 미국과 일본과 끊어내는 약점으로 지금 이용당하고 있는 거예요. 우리가 그걸 무기로 활용해서 중국을 압박할 수 있는 기회를 잡지 못하고 역으로 중국이 한국을 이렇게 공략해가지고 밀어붙여가 압박을 가해가지고 그 미국, 일본과의 어떤 그 연결고리를 끊어내는 그런 기회 어떤 그걸 이렇게 삼고 있다. 수단으로 삼고 있다. 이게 지금 한국의 그 여든야든 정치권이 얼마나 그 어리석고 아무 생각이 없는가 하는 것을 이렇게 저는 단적으로 보여주는 예라고 이렇게 생각을 해요. 어떻게 해서 그러면 한국에서 친중 세력과 친미 세력이 이렇게 정치권에 이렇게 이렇게 반반식으로 있는데 중국에 압박하는 어떤 정치적 어떤 그 외교 안보적 무기로 삼을 수 있을까? 방금 전에 제가 일본의 경우를 말씀드렸잖아요. 한쪽에서는 확 밀어붙여요. 그러면서 한쪽에서는 가서 대화를 해요. 한국의 경우는 지금 문제가 뭐냐면 이른바 민주당의 친중 세력은 지들이 따라와서 해요. 지가 별도의 정권이라고 착각을 하는 거예요. 기존의 현 정권을 부정을 하는 거죠. 그러니까 야당으로서 독자적인 외교 안보적 행동을 하는 거예요. 엄연히 정권을 잡은 세력이 있고 그 대통령이 있고 뭐 외교장관이 있고 안보 담당 그게 관료가 있는데 그걸 무시를 하고 지가 가는 거예요. 또 지가 하는 거예요. 그다음에 또 현 정권은 저는 빨갛게 공산당이야. 나는 이제 친미 세력, 친미파야. 똑같다 이거예요. 예를 들어서 현 정권이 나는 좀 이렇게 친미 세력이야. 그러면 중국에 대해서 안보적으로 밀어붙여요. 밀어붙이면서도 한편으로는 이른바 범정치권 차원에서 야당은 중국과의 그 연결고리를 이렇게 지금 당연히 공개적으로 이제 반중은 표방을 하고 있기 때문에 현 정권이 그러면은 중국하고 대화나 이렇게 협상의 정권의 연락창구를 다 끊어버릴 거냐 이거예요. 한국이라는 나라 전체 차원에서 민주당 밥그릇 정치인들 국회의원들 밥그릇이 더 중요하고 국민의힘 정치 국회의원들 밥그릇이 더 중요하냐 이거예요. 한국이라는 나라 또는 한국인들의 어떤 외교 안보 문제보다도 전략적인 외교 안보 문제보다도 자기들의 밥그릇이 더 중요하냐 이거예요. 그런 겁니까? 지금은 뭐 밥그릇이 더 중요한 상태로 지금 그런 외교 안보 전략을 하고 있죠. 자기들 밥그릇이 더 중요한 거예요. 그러면 한국 입장에서는 우리가 서로 의견을 달리하지만 중국에 대해서 외교 안보 전략 문장에서 정치권이 서로 미리서 이렇게 안으로 좀 이렇게 협상을 하든지 타협을 하든지 합의를 해가지고 우리는 이렇게 중국에 대해서 이렇게 좀 압박을 가할게. 대신에 거기에 대해서 중국이 이렇게 반응을 해오면은 어떤 반응을 할 때에는 니네들이 가서 좀 대화를 하면서 우리가 중국에 대해서 조금 더 이렇게 우위에 설 수 있는 유리한 입장에 설 수 있도록 좀 이렇게 양동 작전을 펴자, 양면 그 외교 안보 전략을 펴자라고 이렇게 할 수 있잖아요. 일본 자민당이 이렇게 밀어붙이면서 한편 오키나와 지사를 이렇게 밑으로 보내갖고 시진핑 주석까지 만나게 하고, 그래서 이제 그걸 또 계기로 해서 문 밑에서 이렇게 대화를 하는 그런 물꼬를 터서 이렇게 서로 이렇게 협상을 하고. 왜냐면은 예전에 전에도 말씀드렸지만 미국이든 일본이든 한국이든 중국하고 경제적으로 워낙에 경제 교류 관계가 깊어가지고 일부 첨단 제품이나 첨단 어떤 그 장비나 기술도 는 끊을 수는 있을지는 몰라도 그 외 부분은 못 끊는다고 말씀드렸잖아요. 워낙 관계가 깊어가지고. 그러니까 미국 그 원래 이렇게 앨런 재무장관도 지금 그런 말을 하고 있잖아요. 그 중국 가서 미국하고 중국 간의 경제 관계가 워낙 깊어갖고 못 끊는다, 서로 손해다 말을 하고 있잖아요. 한편에서는 바이든 대통령은 가서 이렇게 ILF보다 뭐다 중국에 대해서 딱 첨단 반도체라든지 제품, 심지어는 이제 범용 반도체나 이런 것까지 다 중국에서 차단한다 하면서도 또 한편으로는 가서 한다 이거예요. 근데 한국은 뭐냐 이거예요 지금. 전부 그냥 이렇게 이른바 이렇게 한국의 정치권이 두 개 정권이 있는 거예요 사실상. 따로따로 놀아요. 그리고 이게 선거 결과를 부정하는 거예요 사실은. 야당에 가서 그냥 지가 독자적인 외교 정책, 안보 정책을 해버린다 이거예요. 근데 이게 말이 되냐 이거예요. 이게 지금 중국하고의 관계에 있어서도 그냥 양극단으로
갈 수밖에 없다 이거. 그래서 오히려 중국하고 미국, 중국하고 일본 간의 어떤 그 강원 양면 어떤 그 외교 안보 전략의 그 구조가 한국하고 중국에서는 그게 성립이 안 되고 있다라는 거예요. 그렇잖아요. 그러니까 이게 지금 한국의 정치권이 얼마나 지금 문제가 심각하냐 이거예요. 정치적으로 이렇게 국내적으로는 정권 획득을 위해서 서로 어떤 대립을 하고 어떤 싸움을 할지는 몰라도 국가, 한국이라는 나라 전체 또는 한국민 전체의 이익을 위해서는 뭔가 공동에 이렇게 서로 이렇게 협력하고 타협하는 그런 그걸 해야 되잖아요. 그러면은 만약에 국민의힘이 지금 중국에 대해서 강경 자세를 보이고 민주당이 이렇게 좀 이렇게 협력, 이렇게 유한 자세를 보이게 되면 중국 입장에서 어떻게 볼까요? 한국 함부로 밀어붙이면 안 돼라고 생각할 수도 있겠죠. 왜냐하면 함부로 막 밀어붙였다가 그나마 이렇게 친중을 표방하는 민주당 세력이 등을 돌려버리면은 중국 입장에서는 취약이라고 생각할 거 아니에요. 제일 약한 연결고리를 끊어내야 되는데 이것마저도 등을 돌려버리면은 곤란할 거 아니에요. 그러니까 역으로 이제 한국 입장에서는 그러한 이른바 친미하고 친중의 양 정치 세력을 중국에 대해서 무기화할 수 있잖아요. 여기 안보 면에서 그런 식으로. 그렇지 않나요? 얼마든지 가능하잖아요. 그런 식으로 무기화하는 게. 미국에도 물론 친중 세력이 있고 일본에도 친중 세력이 있지만은 이렇게 한국처럼 노골적으로 그냥 양대 정치 세력이 친중 세력과 친미 세력으로 갈라져 있지는 않아요. 미국은 아까 말씀드린 것처럼 공화당, 민주당 다 그냥 강경한 반중파가 되어 있죠. 일본도 거의 자민당 일당 지배체제인데 자민당이 이렇게 강경하게 반중 태도를 보인다 이거예요. 정치적으로. 일본 야당이 거의 이렇게 지금 질이 괴멸한 상태에 있어가지고 어떤 역할을 못하고 그러니까 이제 그런 식으로 이렇게 여러 가지 루트들이 있다 이거예요. 일본 같은 경우. 또 그런 외교안보 전략들을 추구를 계속 해왔다 이거예요. 한국은 어떤 면에서 보면은 이 친중파, 친미파로 갈라져 있는 게 이걸 이렇게 지금처럼 하면 독이 되고 한국 입장에서는 독이 되고 지금처럼 이렇게 하면은 독이 되고 내부적으로는 서로 싸우더라도 대외적으로 중국에 대한 외교 안보 전략 면에 있어서는 양면 같은 그 대응 전략에 서로 협력하는 그런 모습을 보이면 무기가 될 수 있다. 중국에 대해서 무기가 될 수 있다. 중국 입장에서 그나마 한국에서 이렇게 친중 세력이 있다라는 게 거의 노골적으로 공개적으로 친중 세력이 있다라는 게 중국 입장에서는 굉장한 거라고 생각을 할 거란 말이에요. 틀림없이. 그러니까 지금 중국 대사가 그 이재명 불러다가 그런 짓을 한 거 아니에요. 근데 멍청하게 이용만 당하고 있다라는 거예요. 이용만 당하고 압력만 받고 있다 이거예요. 거기서 이제 대립각만 세운다 이거. 대립각 세워서 그럼 좋을 게 뭐가 있냐 이거 서로 간에. 중국도 대립각을 세우면 스스로 안 좋다는 걸 알고 있어요. 또 경제적으로 한국이 가장 중국과의 어떤 그 비중면에 있어서는 관계가 깊죠. 굳이 그걸 이렇게 외교 안보적으로 이렇게 서로 이렇게 대립각 세우더라도 아까 전에도 말씀드렸지만 현 정권이 친미파를 하더라도 굳이 대만 이야기를 왜 합니까? 지가 뭔데? 건들 필요가 없죠. 그냥 그건 미국이나 일본이 알아서 하라고 놔둬도 되는 거예요. 그냥 가만 이렇게 따라가면 되는 거예요. 그냥 북한 문제만 이렇게 하고 유럽 문제에도 그냥 유럽이 하면은 그냥 오라고 하면 한번 갔다 오면 되는 거예요. 가서 무슨 지가 무슨 떠든다라고 그래서 누가 그걸 알아봐주고 티켓을 주고 웃기는 거예요. 이용당하는 거예요. 그 유럽이나 미국이나 일본이 외교 안보적으로 이렇게 그 역사나 그 전문성이나 이런 것들이 어마어마해요. 여러분들이 생각하는 상상을 초월해요. 그쪽에 그 상상을 초월할 정도의 싱크탱크들이나 전문가 집단들이 그냥 널려 있어갖고 그러니까 가서 그냥 이렇게 손바닥에 원하는 춤추게 만드는 가서 춤출 필요가 없다 이거예요. 중국에 대해서 중국과의 그 외교안보 전략 면에서 지금 이제 한국이 지금 중국 입장에서 가장 약한 연결고리로서 집중적인 공략을 갖고 있고 거기에 대해서 한국이 정치권이 여든 야든 정치권이 전략적으로 대응을 하지 못하고 오히려 그 밥그릇 싸움에 달려가지고 오히려 중국에 대해서 좀 유리한 입장을 이렇게 유리한 입장에 설 수도 있는데도 불구하고 그렇지 못하고 있다는 것에 대해서 지적을 하고 싶었어요. 만약에 제가 대통령이라면 저거라면은 이런 것들을 충분히 여든 야든 친미파든 친중파든 이런 동북아 지역에서의 어떤 정세들을 같이 이렇게 고민해보고 우리를 맡기고 고민해보고 이렇게 하는 게 서로 간에 윈윈할 수 있는 전략이 아니겠는가라고 이야기를 할 거예요. 저라면 그런 게 없이 그냥 같은 개차반이죠. 멍청하게 중국 대사 불려가서 사진 찍고 시비 굽고 사진 찍어줬다가 개망신 당하고 오고 또 이렇게 중국에 대해서 이제 뭐 이렇게 압박당하고 뭐다고 하니까 이제 어쩔 줄을 몰라가지고 중국의 기업들이 이제 어쨌든 간에 지금 1차적으로 지금 한국 기업들이 지금 제재를 받고 이렇게 몰리니까 이 타격으로 지금 한국 경제가 지금 안 좋잖아요. 오히려 어떤 면에서 보면은 한국이
그 미국과 중국 간의 어떤 그 문제에 있어서 어떤 그 해결할 수 없는 문제들을 해결할 수 있는 어떤 중재자로서의 역할을 할 수 있음에도 불구하고 한국만큼 이렇게 미국 입장에서 똑같아요. 친미파 있고 친중파가 있기 때문에 미국 입장에서 미국에 대해서도 똑같은 지렛대로 쓸 수 있다 이거예요. 같은 논리로 그런 걸 못 하고 있다라는. 뭐 하여튼 그 제가 대통령이 못된 관계로 지금 정부가 주변 정세 관련해서 이제 한국 정치권의 외교안보 전략에 좀 황망함에 대해서 한번 이야기를 해봤습니다.